ބާ މާޅޮސް. އާބާދީގަ 685 މީހުން ދިރިއުޅޭ މި ރަށަށްވެސް ކުނީގެ މައްސަލަޔަކީ މީގެ ކުރިން ރާއްޖޭގެ އެހެން ރަށްރަށެކޭ އެއްފަދައިން ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަ. ނަމަވެސް، ރަށުގެ އަތިރިމައްޗާ މުޅި ރަށުތެރެ މިހާރު ފެންނަނީ ވަރަށް ސާފުކޮށް. މިހާރު މި ރަށް ވެފާ މިވަނީ ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖްކުރުމަށް ނަމޫނާ ރަށަކަށް. 91 ގޭގަ މީހުން ދިރިއުޅޭ 23 ހެކްޓަރުގެ މި ރަށުގަ ރަނގަޅު ފެންވަރަކަށް ކުނި މެނޭޖްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް އިފްތިތާޙްކުރެވިފާވަނީ 2015 ވަނަ އަހަރުގެ ދުނިޔޭގެ ތިމާވެށީގެ ދުވަހާ ގުޅުވައިގެން އެ އަހަރުގެ ޖޫން މަހުގެ 6 ވަނަ ދުވަހު. އެހެން ނަމަވެސް، ކުނި މެނޭޖްކުރުމުގެ މަސައްކަތް ހަރުދަނާކުރުމުގެ ގޮތުން އޭގެ 3 އަހަރު ކުރިން ފެށިގެން ވެސް މާޅޮހުގަ ވަނީ މަސައްކަތްތަކެއް ކުރެވިފަ. މާޅޮހު ކައުންސިލާ ރައްޔިތުން ގުޅިގެން ކުރިއަށްގެންދާ ކުނި މެނޭޖްކުރުމުގެ މި މަސައްކަތަކީ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ހިންގާ މޯލްޑިވްސް އެންވަޔަރަންމަންޓް މެނޭޖްމަންޓް ޕްރޮޖެކްޓާ ބާ އަތޮޅު ކޮންޒަވޭޝަން ފަންޑްގެ އެހީތެރިކަމާއެކުގަ ކުރިއަށްގެންދާ މަސައްކަތެއް. ކުނީގެ މައްސަލައަކީ ކޮންމެ ރަށެއްގަވެސް އަދި މާޅޮހުގަވެސް އަބަދުވެސް އޮންނަ މައްސަލައެއް. މިކަން ހައްލުކުރުމަށްޓަކާ ކައުންސިލުންނާ އަންހެނުން ކޮމިޓީންނާ އަދި ރައްޔިތުން ވެސް ވަރަށް ގިނަ މަސައްކަތެއް ކުރަމުން އަންނަނީ މާޅޮހުގަ. މިހެން ދިޔަ ދިޔުމުގަ އަޅުގަނޑުމެންނަށް މި ދައުރުގެ މި ކައުންސިލަށް ލިބުނީ ލަންކާޔަށް ވެލިގަމަޔަށް ކުއްޖަކު ފޮނުވުމުގެ ފުރުސަތު. ދެން އެ ފުރުސަތުގަ އަޅުގަނޑަށް އެ ދިޔުމުގެ ފުރުސަތު ލިބުނީ. ދެން އަޅުގަނޑަށް އެ ލަންކާޔަށް ގޮސް އެ ލިބުނު ތަމްރީނުގެ އެހީގަ މިކޮޅަށް އައިސް ސޮނެވާފުއްޓަށް މިކޮޅުގަ ތިބި ކައުންސިލަރުންނާ އޮފީހުގެ ބައެއް މުވައްޒަފުން ގޮވައިގެން ގޮސް ހޯދުނު ތަމްރީނުތަކެއްގެ އަލީގަ އަޅުގަނޑުމެންނަށް ހަމަ އެގޮތަށް މާޅޮހުގަވެސް ކޮމްޕޯސްޓިން ހެދުމުގެ ޝައުގުވެރިކަން އުފެދިގެން ދިޔައީ. Great from our side to watch them develop. It was early last year, I think they went to Sri Lanka for training. And when they came back, we were in touch and they said, you know, we want to practice what we've learned. So they came here and we gave them an area, we gave them some food waste, some wood chips and leaves, and they started to copy what they'd been doing and practicing what they'd been learning. And that was very successful. They came every week for about 8 weeks and they produced the finished compost. And then after that, they began to do it themselves in މިކަން ފުރަތަމަ ފެށިގެން އައީ ހަމަ މި އަޅުގަނޑުމެން ކައުންސިލަރުން މި ވާހަކަ ދައްކާފަ އަޅުގަނޑުމެން ނިންމީ މި މަސައްކަތް ކައުންސިލުން ފަށަން. ދެން އެއީ އެންމެ ބޮޑު ބޭނުމަކީ އަސްލު އަޅުގަނޑުމެންގެ ހަގީގަތުގަ މާލީ މި ކެރިފޯރުންތެރިކަމެއް ނެތް. މި ބަޔަކު މީހުންނަށް ފުރަތަމަ މީތި އައުޓްސޯސް ކޮށްގެން ނޫނީ ޕިކަޕެއް ގެނެސްގެން މި ބޭނުންވާ އިކުއިޕްމަންޓު އަމިއްލައަށް އެގޮތަށް އެއްޗެހި ހޯދައިގެން ބަޔަކާ ހަވާލުކޮށްގެން ކުރާކަށް. ދެން ހަމަ މި ހަމަ އަޅުގަނޑުމެން އަތުން ވެސް ހަމަ ފައިސާ ހަރަދު ކޮށްގެން އަންގިޔާ އެއްޗެހި އަމިއްލައަށް ގަނެގެން ހަމަ ފުރަތަމަ މި މަސައްކަތް ފެށީ. ކައުންސިލަރުން އެ މަސައްކަތް ފެށުމުގެ ޝައުގުވެރިކަން އުފެދުނުލެއް ބޮޑުކަމުން 8 މަސް ދުވަސް ވަންދެން މެދުކެނޑުމެއް ނެތި ކޮންމެ ދުވަހަކުވެސް ފަސް ސަރަހައްދެއްގަ ޑަސްބިން ބަހައްޓައިގެން ފަސް ކައުންސިލަރުން ޑަސްބިން ދަމާ ގޮނޑަށް ގެނެސް ޕައިލް ހަދާ މި ކަންތައްތައް ކުރަމުން ދިޔައީ ހަމަ ފަސް ކައުންސިލަރުން. ކޮންމެ ދުވަހަކު ފަސް ކައުންސިލަރުން އާދެވުނަސް އަޅުގަނޑުމެން ހަމަ ތިން މީހުން ވިޔަސް ދެ މީހުން ވިޔަސް އެ ކުރަންޖެހޭ މަސައްކަތް ކޮންމެ ދުވަހަކުވެސް ކޮށް ނިންމަމުން ގެންދިޔައީ. ހަމަ ކޮންމެ ދުވަހަކު ހަމަ އެ އެއްޗިހި ގެންގޮސް ކައުންސިލަރުން ގޮސް މި ގޮނޑުގައި އެއްޗިހި ޕައިލް ހަދާ ޕައިލް ޓާން ކޮށް މަސައްކަތް ކައުންސިލަރުން ފުރަތަމަ ފެށީ. އެއީ އަސްލު ކައުންސިލަރުން ފެށީ. ދެން މި ވަކި ހިސާބަކުން ދެން އަޅުގަނޑުމެން އޭތި އަނެއް މި މުވައްޒަފުން ހޯދައިގެން ފެށި ކަމުގަ ވީނަމަވެސް. މި ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އެ ލިބުނު ފަންޑު، އެ ފަންޑު އަސްލު ވަރަށް ބޮޑަށް އެހީތެރިކަމަކަށް ވީ އަޅުގަނޑުމެންނަށް މިކަމުގަ މި ފަށައިގަނެގެން ހަމަ މިހާ ހިސާބަށް އަންނަ ފެށުމުގަވެސް ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވީ. އެއީ އެ ޕްރޮޖެކްޓަކީ އެއީ މި ފަނާވެދާ ޒާތުގެ ކުނިން މި ކާދު ހެދުމުގެ ޕްރޮޖެކްޓެއް. ހަމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ހަގީގަތުގަ އަންހެނުން ކޮމިޓީ އެބަ އޮވޭ އަޅުގަނޑުމެން ހަމަ ދަންނަވާލާ ދަންނަވާލުމަށް ހަމަ އަޅުގަނޑުމެންގެ ފަހަތުގަ އެބަ ތިބި ހަމަ. ބޭސްފިހާ ފަންޑުން ލިބުނު ލާރިން އަޅުގަނޑުމެންނާ ކައުންސިލުންނާ ދެބައި އެއްވެގެން މި ކުރިއަށް މި ގެންދަނީ. އެމީހުންނާ ބައިވެރިވެގެން. ކައުންސިލުން މީގަ ބޮޑަށް އަޅުގަނޑުމެންނާ ބައިވެރިވެ ދެއްވަނީ. މިއަދު ގޮނޑުގަ މަސައްކަތް ކުރާ ދުވަހެކޭ ކޮމިޓީން މި ވަރަށް ބޮޑަށް އެހީވާން ޖެހިއްޖެ. ހަމަ ބުނެލާއިރު އަޅުގަނޑުމެން ހަމަ އެ އޮންނަ ގޮތަކަށް ހަމަ އެކަމެއް ކޮށްދީފަ އަޅުގަނޑުމެން ހުންނާނެ. އަދި ހަމަ ކޮށްދޭ ގޮތަށް މިއޮތީ. ކޮށްދެމުން މިދަނީ. އަޅުގަނޑުމެންގެ އަސްލު އެބަ އޮތް މެމްޕް ޕްރޮޖެކްޓުގެ މި ފަންނީ ލަފަޔާ އަދި އޭގެ އިތުރުން ވޭސްޓް ރިޒާވްގެ ފަންނީ ލަފަޔާގެ ދަށުން އަޅުގަނޑުމެންނަށް ހެދިފައި މި އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭނެއް. އެ ޕްލޭން މިހާރު އެންވަޔަރަންމަންޓް މިނިސްޓްރީން މި އެކުރޭޓް ކުރައްވާފައި ޕްލޭނެއް އެ ޕްލޭނަކީ. ދެން މި އެ ޕްލޭނުގެ މައްޗަށް އަޅުގަނޑުމެން މިހާރު މިދަނީ ކުނި މެނޭޖްމަންޓް ކަންތައްތައް ފައްތަމުން. އެގޮތުން އޭގަ އެ އޮންނަ ގޮތުން ކޮންމެ ގެއެއްގަ ވެސް ހައުސްހޯލްޑް ލެވެލްގަ އެބަ ގޭގޭގެ ފެންވަރުގަ އެބަ ޖެހޭ ފަސް ބަޔަކަށް ކުނި ބައިވާން. އެގޮތުން އެ ބައިކޮށްފަ މި ކައުންސިލުން ކުނި އުކާލަދިނުމުގެ ހިދުމަތް އައުޓްސޯސް ކޮށްގެން ކަމުގަ ވީނަމަވެސް ނޫނީ ކައުންސިލުން ވިޔަސް އެބަ ފޯރުކޮށްދޭން ޖެހޭ ޕްލޭން ގޮތުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ގޮތްގޮތުން ވަރަށް ގިނަ މަޝްވަރާތަކެއްގެ ތެރެއިން ކައުންސިލަށް ނިންމުނީ ކައުންސިލްގެ މުވައްޒަފުން ހޯދައިގެންނޭ އަޅުގަނޑުމެން މި ހިދުމަތް ދޭނީ. އެހެންވެގެން އަޅުގަނޑުމެން ހޯދީ މި އެކަމަށް ލޭބަރުން. މާޅޮހުގަ މި ރަށު ކައުންސިލްގެ ފަރާތުން މި ކުރިޔަށް ގެންދާ ރަށު ފެންވަރުގެ ކުނި މެނޭޖް ކުރުމުގެ މި ސިސްޓަމަކީ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މި ކާމިޔާބުކޮށް ގެންދެވޭ ކަމެއް ގޮތުގަ ބަލައިގަންނަ ކަމެއް. އެއީ ރަށު ފެންވަރުގަ ކުނި މެނޭޖް ކުރުމުގެ ސިސްޓަމްގެ ތެރެއިން ފެންނަންވާ މައިގަނޑު ހުރިހާ ބައެއް މި ސިސްޓަމްގެ ތެރޭގަ ފެނޭ. އޭގެ ތެރޭގަ މި ރަށު ފެންވަރުގެ ގޭގޭގަ އުފެދޭ ކުނި ވަކި ބައިތަކަށް ބައިކޮށް މި ކުނި ޖަމާކުރުމަށް، އޭގެ މިދެންނެވި ކަލެކްޝަން ސިސްޓަމަކާ ގޭގެއިން އެ ހިދުމަތަށް ފީ ނަގައިގެން އެކަން ކުރުމާ، ހަރަދު ދެކޮޅު ޖެހޭނެ ގޮތަކަށް މިކަން ކުރެވުމާ، އަދި ފަނާވާ ޒާތުގެ ކުނި ބޭނުންކޮށްގެން ރަށު ފެންވަރުގަ ކާދު ހެދުމާ، މިކަހަލަ ތަފާތު މަސައްކަތްތަކެއް އެބަ ކުރެވޭ މި މާޅޮހުގެ މި ސިސްޓަމްގެ ތެރޭގަ. އެހެން ވަރަށް ކާމިޔާބުކޮށް ހަގީގަތުގަ ގެންދެވޭ ސިސްޓަމެއް ގޮތުގަ. އަޅުގަނޑުމެން ކަނޑައެޅި އުސޫލެއް މި ކުނި އުކާލުމުގެ ހިދުމަތް ދިނުމުގަ. އެއީ އަޅުގަނޑުމެން ފުރަތަމަ ނުވިސްނަން މި 100% އަސް މިއަށް ވަންނާނެ ކަމަކަށް. އެހެންނަމަވެސް ގާތްގަނޑަކަށް ހަމަ 95% ފުރަތަމަ ދުވަހު ވެސް އައިސް މީގެ ތެރެއަށް ވަން. އެހެންވީމަ މިހާރު މިއޮތީ އަޅުގަނޑުމެންނަށް ގެނައި ޕިކަޕު ވެސް ކުޑަވެފަ. ދެން އެ އުސޫލުތަކަކީ މިކަމުގަ ބައިވެރި ނުވާ މީހުން ވެސް ކުނި އުކޭނެ. ކޮންމެ ގޮތެއްވިޔަސް އެ ހައްގުތައް ނިގުޅައެއް ނުގަނެވޭނެ ކުނި އުކާލުމާ އެ ކަންތައްތަކެއް. އެހެންވީމަ އެ ބައިވެރި ނުވާ މީހުން ވެސް ގޮނޑަށް ކުނި ގެންގޮސް ކުނި ނައްތާލުން އެމީހުންނަށް އެ ފުރުސަތު އެބަ އޮންނަން ޖެހޭ. އެ ފުރުސަތު އޮންނާނެ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އެމީހުންނަށް ވެސް ދީފަ. އެހެންނަމަވެސް މިހާރު މި ރަށުގަ އަސްލު ހަގީގަތުގަ ހަމަ މިކަމުގަ ބައިވެރި ނުވާ މީހަކު ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން މިހާރު ހަމަ އުސޫލެއްގެ ދަށުން އެ އުސޫލުން ފީ ވެސް އެބަ ނެގޭ. ކޮންމެ ގެޔަކުން 100 ރުފިޔާގެ ފީއެއް ނެގޭ. ދެން މި ހަމަ ސަރުކާރު މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެން އެބަ ފީއެއް ނަގަން، ގޭގެ ނަގާ އަދަދަށްވުރެ ބޮޑުކޮށް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަން ކުރިއަށް އޮތްތާނގަ ދޭނެ ކަމެއް އެއީ، މިކަން ރަނގަޅުކުރުމަށްޓަކާ މި މާޅޮހުގަ މި ރައްޔިތުން އުފައްދާ ކުނި މަދުކުރުން. މި ބައެއް މީހުން މިސާލަކަށް މި ދެވަނަ ފަހަރު ބޭނުންކުރެވޭނެ ތަކެތި ހަމަ ދެވަނަ މީހަކަށްވެސް ބޭނުންކުރެވޭނެ ތަކެތި އެބަ ހަމަ އެއްލާލާފަ އެބަހުރޭ. އެގޮތަށް މިސާލަކަށް ރީޔޫސް ކުރުން ވަރަށް ބޮޑަށް، ރީޔޫސް ކުރުމާ އެކީގަ ކުނި އުފެދޭ މިންވަރު މަދުކުރުން އެއީ އަޅުގަނޑުމެން އަސްލު ހަމަ ވަރަށް ބޮޑަށް މި ފިއުޗަރ ކުރިއަށް އޮތް ތަނުގަ މި ކުނީގެ ކަންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭނެ ކަމެއް. އަޅުގަނޑުމެންނަށް ފުރަތަމަ ޖެހުނީ މިކަމުން ތަޖުރިބާތަކެއް ލިބިގަންނަން. ލަންކާގެ ދެ ދުވަހުގެ ތަމްރީނުތަކަށްފަހު މިކަހަލަ ބޮޑު ކަމެއް ކުރާއިރުގަ ވަރަށް ގިނަ ދަތިތަކާ ދިމާވި. މިސާލަކަށް އަޅުގަނޑުމެން ޕައިލް ހެދުމުގެ ތެރޭގަ ފުޅައެޅުމާ، ވަސްދުވުމާ، މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުޑަ މުއްދަތެއް ތެރޭގަ އެކަމަކު ހުރިހާ ކައުންސިލަރުން މިކަމުގެ ތެރޭގަ ޝާމިލްވެފަ ތިބި ވަރުން އެ ކަންތައްތަކުގެ ހައްލު ވަރަށް ފަސޭހައިން ލިބިގެން ދިޔަ. ދެން ވަރަށް ކައިރީގަ ގެތައް ހުރުމާއެއްކޮށް ބައެއް ދުވަސްދުވަހު ކައުންސިލަށް ޝަކުވާވެސް ލިބޭ ވަސްދުވާތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ރޭގަނޑު 8 9 ޖަހާއިރުވެސް އައިސް ޝަކުވާ ކޮށްފިއްޔާ އައިސް އެކަންތައް އެބަ ހައްލުކޮށްދޭން. އޭގެ ހައްލުވެސް އަޅުގަނޑުމެންނަށް މީގެ އުޅުމުގެ ތެރޭގަ އޮތީ ލިބިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު މި ހިސާބަށް އާދެވިފަ މިތިބީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ފަސް ކައުންސިލަރުން ކޮށްގެން ހަމަ. މިހާރު އަޅުގަނޑުމެންނަށް މި އާދެވިފައި ހިސާބަކީ އަސްލު މި ވަންދޫ ޕްރޮޖެކްޓު، މި ވޯލްޑް ބޭންކް އެހީގަ މި ހިނގާ ޕްރޮޖެކްޓުގަ، އެ ޕްރޮޖެކްޓުގަ ޓާގެޓު ކަނޑައަޅާފައި އިން ހިސާބަށް ދިޔުން. އެއީ މި ރަށު ލެވަލްގަ އެއްވެސް ބާވަތެއްގެ ކުންޏެއް ނޭންދުމަށް، ދެން ޑީކޮމްޕޯސް ކުރެވޭ އެއްޗެހި ޑީކޮމްޕޯސް ކުރުމަށް މި ކަންތައްތައް ދެން ދަޅުފުޅި އެއްޗިހި ވަކިކޮށް، މިސާލަކަށް އެއްޗިހި އަލުން ރީސައިކަލް ކުރެވޭނެ ގޮތްތަކަށް މިސާލަކަށް އެ ގަންނަ މީހުންނަށް ވިއްކުމަށް. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ފެށުނީމަ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިއަދު މި ލިބުނު އެންމެ ބޮޑު މި ހަޑި މަސައްކަތެއް ކޮށްގެން ލިބުނު ބޮޑު ފަހުރަކީ ކީއްވެގެންތޯ ޅަވިޔަނި އަތޮޅުން އަންނަންވީ، ރ އަތޮޅުން އަންނަންވީ މާޅޮހަށް މީގެ ތަމްރީން ހޯދަން. އެހެންމަ އެ އައި ރ އަތޮޅުން ވެސް އައި ހައެއްކަ ރަށުން އަދި ށަވިޔަނި އަތޮޅުން ވެސް އައި އެބޭފުޅުންނަށް އަޅުގަނޑުމެން މިދެނީ އަޅުގަނޑުމެންނަށް އެނގި ހުރި މިންވަރަކުން މިކަން ކުރާނެ ގޮތާ، އަޅުގަނޑުމެން އަދި ކުރި ގޮތާ، ފަށާގެން ގޮތާ، މި ހުރިހާ ކަންތައްތަކެއް ހަމަ އެބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ކިޔާދެމުން މިދަނީ. މީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް މިހާރު. އަދި މާޅޮހުގެ އިތުރުން ބައެއް އެހެން ރަށްރަށުގަވެސް މިހާރު ހަމަ ކާމިޔާބުކަމާއެކު މިކަން ކުރެވެމުން އެބަދޭ. އެހެންނަމަވެސް މާޅޮސް އަޅުގަނޑުމެން ފާހަގަކުރަނީ އެންމެ ފުރަތަމަ މިކަން މި އުސޫލުން ހިންގަން މި ސަރަހައްދުގަ ފެށި ރަށަށް. ދެން މި ހުރިހާ ސިސްޓަމްގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ބައިތައް ވެސް ފެންނަން ހުރި ރަށަކަށް. އެހެން މި މާޅޮހުގެ މި މިސާލުން މިސާލު ދެއްވިގެން ހަގީގަތުގަ މި ސަރަހައްދުގެ ވަރަށް ގިނަ ރަށްރަށުން މިހާރު މި މަސައްކަތް މި ފަށައިގަނެގެން ކުރިޔަށް އެބަ ގެންދޭ. އަދި އޭގެ އިތުރަށް މި ފެށުމަށްޓަކާ ބޭނުންވާ ތައްޔާރީތައް ވެސް ކުރަމުން އެބަ ގެންދޭ. އަތޮޅު ތެރޭގެ ރަށް މީހުންނަށް ޓްރޭނިން ދިނުމާ އަދި އެހެން އަތޮޅުތަކުގެ މީހުންނަށް ޓްރޭނިން ދިނުމާ އެކަންކަން ބޮޑަށް މި އޮންނަނީ މި މެމް ޕްރޮޖެކްޓު. މެމް ޕްރޮޖެކްޓުން މި އަންނަ ރިކުއެސްޓުތަކަށް އަސްލު ބޮޑަށް އަޅުގަނޑުމެން އެ ދަނީ. އަޅުގަނޑުމެން އަދި މި މިސާލަކަށް އަމިއްލައަށް މި މީހުން ކައިރީގަ އެދިގެންނެއް އެގޮތަކަށް ނުހިނގާ. އެހެންނަމަވެސް މިސާލަކަށް އެދިއްޖެއްޔާ، މެމް ޕްރޮޖެކްޓް ނޫނަސް އެދިއްޖެއްޔާ ހަމަ އަޅުގަނޑުމެން އެބޭފުޅުން އަމިއްލަ މިކޮޅަށް ވަޑައިގަތީމަ އެބޭފުޅުންގެ ކެއުމުގެ ކަންތަކާ އެއްޗެހި އެބޭފުޅުން ހަމަ ހަމަޖައްސާ ގޮތަކަށް ހަމަޖައްސަދީ އެ ހުރިހާ ކަމެއް އެބަ ހިނގަދޭ. ދެން ހަމަ އެ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް ހަމަ މި ތިއަރެޓިކަލީ އެ ބުނެދޭން އަޅުގަނޑުމެންނަށް އެނގިފަ ހުރި އެއްޗެއް ހަމަ ބުނެދީފަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ އެބޭފުޅުން އަޅުގަނޑުމެން ހަމަ ގޮނޑުގަ މި މަސައްކަތް ކުރާ އުސޫލުން ހަމަ ގޮނޑަށް ގެންގޮސް ހަމަ އަމަލީ ގޮތުން އެބަ ކިޔާދެން މިއީ އަޅުގަނޑުމެންނަށް ދަސްވެފަ ހުރި އެއްޗަކީ، މިއީ އަޅުގަނޑުމެންގެ ތަޖުރިބާގަ މިކަން ކުރަން އެންމެ ރަނގަޅު ގޮތަކީ އެބަ ހަމަ ވަރަށް ބޮޑަށް ކިޔާދެން. ދެން ކިޔާދީފަ އަޅުގަނޑުމެން މަސައްކަތް ފުރަތަމަ ފެށުނު ގޮތް އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އެބަ ކިޔާދެން އެބޭފުޅުންގެ މޯޓިވޭޝަންއަކަށް. ވަރަށް ބޮޑަށް މީހުން މޯޓިވޭޓް ވެސް، ކައުންސިލްތަކުން މޯޓިވޭޓް ވެސް ވޭ، މޯޓިވޭޓް ވެގެން އަމިއްލައަށް އެބޭފުޅުން ފަށާފަވެސް މިހާރު އެބަ ހުރި. އެހެންވީމަ މި އެ ޓްރޭނިންތައް އަސްލު ބޮޑަށް އަޅުގަނޑުމެން މި ބޮޑަށް ވިސްނާ މި އިންނަނީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ އުސޫލުން އެހެން ކައުންސިލްތައް ވެސް މަސައްކަތް ކުރުމަށް މޯޓިވޭޓް ކުރުމާ އަދި އޭގެ އިތުރުން މީ ހަމަ މި އަނެއް ކުނި މެނޭޖު ކުރުމަށް ނޫނީ އެ ރަށުގަ އުފެދޭ ކުނި ނައްތާލުމަށް ހަމަ ވަރަށް ރަނގަޅު ގޮތެކޭ. މިކަން ހަމަ ވަރަށް ރަނގަޅު ގޮތުގަ ކުރެވިއްޖެ މީގެން ލިބެނީ ހަމަ މި އަނެއްހެން ބުނަންޏާ ކުނި ނައްތާލެވެނީކީ އޭގެ ނޫނޭ، ހަމަ އޭގެން އެބަ ފައިސާ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހޯދޭ. އެއީ އާމްދަނީއަށް ވާހަކައިގެ އިތުރުވާ ފައިސާއެއް. ހަމަ އެގޮތަށް އެބޭފުޅުންނަށް އެ ހުރި އަޅުގަނޑުމެން ހަމަ މި ގެންދާ ހުރިހާ އެއްޗެއް ހަމަ ގެންގޮސްދޭން ޓްރޭނިންގެ ތެރޭގަ. މި ކައުންސިލަރުން އޭގެ ޒާތުގަ ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. ދެން މިސާލަކަށް ކައުންސިލަރުންނަކީ ރައްޔިތުން ހޮވާފަ ތިބި ރަށުގެ ވެރިންނޭ ހިތާފަ، އެއީ މިސާލަކަށް ވަރަށް މި އެމީހާގެ އިއްޒަތާ ނުގުޅޭ ކަމެކޭ، އެކަހަލަ ކަމެކޭ ހިތާފަ ކޮންމެހެން އަސްލު މި ނުފަށާން ތިބޭވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެން މާޅޮހު ކައުންސިލުން މިކަން ފެށީ ހަމަ ފެށިއިރުގަ މި ފަށާގެން ކުރިއަށް މިހާތަނަށް އައިއިރުގަ ހަމަ ހާދަ ގޮނޑު ކައުންސިލެކޭ، ހާދަ ގޮނޑު ބަޔެކޭ ކިޔާގެން އަޅުގަނޑުމެންނަށް ހަމަ ތަފާތު އަޑުތައް ވެސް އިވުނު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދޫ ނުދީ ހަމަ މީގަ ހިފެހެއްޓީ. މީތި އެބަ ޖެހޭ ކޮންމެސް ކޮޅެއްގަ ޖައްސަން. މި އަޅުގަނޑުމެންނަށް ވެސް ވަރަށް ބޮޑެތި ފަސޭހަތަކަކާ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަސްލު މީގެން ލިބިގެންދޭ. އަޅުގަނޑުމެންނަކީ ގަސް ހައްދާ މީހުން ވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މީގެ ކާނާ ވެސް އަޅުގަނޑުމެންނަށް ލިބެމުންދޭ. އަޅުގަނޑުމެން އުކާލާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ކާނާ މި ލިބެމުން ދަނީ ދެއްތޯ. ދެން އެކަމުން ވެސް އަޅުގަނޑުމެންނަށް ފައިދާ ކުރޭ. ދެން ރަށުތެރޭގަ ހުންނަ ކުނިބުނި މި ޕްލާސްޓިކް އެއްޗެހި ތަންތަނަށް އުކާލުމާ އެކަހަލަ ކަންތައްތައް ވެސް މިހާރު ރަށުތެރެއިން ވަރަށް ނެތެމުން ދަނީ. މިހާރު އެގޮތަށް ވެސް ވަރަށް ސާފުތާހިރު ވެއްޓެއްގެ ގޮތުގަ ބެލެވެމުން ދަނީ މިގޮތަށް ކުނި މެނޭޖް ކުރަން ފެށުމުން. ކޮންމެ ގޮތެއްވިޔަސް މި އަޅުގަނޑުމެން މި ގައުމު އުފެދިފައި ގޮތުން އަޅުގަނޑުމެން ހަމަ ތިމާވެށީގެ ގޮތުން ސަމާލުކަން ދޭން ޖެހިފައި ތަންތަން ހަމަ އުފެދިފައި ބިމާ އަދި އޭގެ ގޮތުން ވަށައިގެން ފަރާ ފަޅާ މި ހުރިހާ ތަނަކީ ވެސް. އެހެންވީމަ މި ތަންތަނުގެ މާހައުލަށް އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށް ބެލިކަމުގަ ވީނަމަވެސް، މިތަންތަނަށް އެކަށީގެން ނުވާ ވަރަށް ކުނި ނޫނީ ވާހަކައިގެ އެތަންތަނަށް އެކަށީގެން ނުވާ ބާވަތްތަކުގެ ކުނި ނޭޅޭނެ ގޮތް އެބަޖެހޭ ހަދަން. އެހެންވީމަ މިކަން ހަމަ ކޮންމެ ކައުންސިލަކުން ވެސް ކޮންމެ ރަށެއްގައި ވެސް އެބަޖެހޭ މީގަ މި ހަމަ އަނެއްހެން ބުނަންޏާ މި ހުސް އަތް މީގެ ތެރެއަށް ބާނާގެން ކުރަން ޖެހުނު ކަމުގަ ވީނަސް އަޅުގަނޑު ދަންނަވަން އޮތީ ހަމަ މި ނުފެށޭވަރު ކަމެއް ނޫނޭ. މި ހަމަ ވާހަކައިގެ ހަމަ ރަނގަޅު، ފަށަން ރަނގަޅު. އެހެންނަމަވެސް މީގަ އެބަހުއްޓޭ ތިމާގެ އަމިއްލަ ސިއްހަތަށާ ކަންކަމަށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް އެބަހުރި. އެހެންވީމަ އެ ކަންތައްތަކަށް ވެސް ސަމާލުކަން ދީގެން ހަމަ ކޮންމެހެން އެއްޗެހި ހަމަވެގެން ނުފަށާ ވާހަކައަކީ ނުކުރެވޭވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެން މާޅޮހު ކައުންސިލުން މިކަން ފެށީކީ އެއްޗެހި ހަމަވެގެނެއް ނޫން. އަޅުގަނޑުމެން އަނެއް އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ ދެން މިނިސްޓްރީގެ ދަށުން ހިންގާ މެމްޕް ޕްރޮޖެކްޓު އެދެން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބުނު. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ދޭ ނަސޭހަތަކީ ފަށާށޭ. މިކަން ކުރަން ފަށާށޭ، އެއްޗެއް ނެތަސް ފަށާށޭ. އެހެން އަޅުގަނޑުމެން އެ ފޯމިއުލާގެ ދަށުން މިއަދު ފަށައިގެން ކުރިއަށް ގެންދިޔައީ. އެހެންނަމަވެސް މިއަދު ވާނެ ރާއްޖޭގެ ނިސްބަތުން ވަސީލަތްވެސް އެކަށީގެންވާވަރަށް ހުރި ގޮނޑަކަށް މި ކުނިކޮށްޓަކީ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ފުދޭވަރަކަށް ހިތްހަމަޖެހިގެން މި ކުރިއަށް ގެންދަނީ. މިހާރު އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ނެޕީ ފިޔަވާ ހުރިހާ އެއްޗަކުން އާމްދަނީ ހޯދާ ވޭސްޓުގެ، މާޅޮހުގަ އުފެދޭ ހުރިހާ ވޭސްޓަކުން ނެޕީ ފިޔަވާ ކޮންމެ އެއްޗަކުން އާމްދަނީ ހޯދަމުން މިދަނީ. ކައުންސިލްތަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ މި ވަކި ކަމެއް ފުރިހަމަވެގެން، ވަކި އެއްޗެތަކެއް ލިބިގެން މިކަން ކުރަން މަޑު ނުކުރައްވާ، ހަމަ ލިބެން ހުރި ވަސީލަތްތަކުގެ ބޭނުން ކޮށްގެން ވީހާވެސް އަވަހަކަށް މި ކާމިޔާބުކަމާއެއްކޮށް މިކަން ކުރެވޭނެ ގޮތްގޮތް ހޯއްދަވަން މަސައްކަތް ކުރައްވާށޭ. ދެން މިއަކީ ވަކި އެއްވެސް ބަޔަކަށް ނުކުރެވޭވަރު ކަމެއް ނޫން. މި ހުރި މައުލޫމާތުތައް ހަމަ ތިބޭފުޅުން އަތުގަ ހުރި ވަސީލަތްތައް ބޭނުން ކޮށްގެން ވަރަށް ރަނގަޅަށް މިކަން ކުރެވިދާނެ. އެހެންވީމަ އެ މެސެޖު ހަމަ އަޅުގަނޑު މި ހުރިހާ ކައުންސިލްތަކަށް ވެސް ދޭން ބޭނުންވޭ. ވީހާވެސް އަވަހަކަށް ފައްޓަވައިގެން މިކަންކަން ކާމިޔާބު ކުރަން މަސައްކަތް ކުރައްވާށޭ. ދެން ސަރަހައްދީ ފެންވަރެއްގަ މި ސަރަހައްދުގަ މި ގާއިމް ކުރެވޭ ސިސްޓަމްގެ ކާމިޔާބީ ވެސް ހަގީގަތުގަ ބިނާވެފަ މި އޮންނަނީ ރަށު ފެންވަރުގަ މިކަންކަން ކުރެވޭ މިންވަރަކަށް. އެހެންވީމަ ރަށު ފެންވަރުގަ މި ހިނގައިގެން ނޫނީ އަޅުގަނޑުމެން މި ދެކެން ބޭނުންވާ މި ސިސްޓަމެއް ހަގީގަތުގަ މި ކަން ހަމަޖެހިގެނެއް ނުދާނެ، މިކަން ރަނގަޅު ގޮތުގަ ކުރެވިގެނެއް ނުދާނެ. ވަރަށް ގިނަ ފަރާތްތައް އަސްލު ހަގީގަތުގަ ޝުކުރު ހައްގު. ދެން މި ހަގީގަތުގަ މި ނަންތަކެއް މެންޝަން ނުކުރި ކަމުގައި ވިޔަސް ހަމަ ޖުމްލަކޮށް ހަމަ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މެމްޕް ޕްރޮޖެކްޓް. ދެން މި ބަޔޮސްފިއަރ ރިޒާވް ކޮންޒަވޭޝަން ފަންޑުން މި އަނެއް އަންހެން ކޮމިޓީއަށް މި ލިބުނު ޕްރޮޖެކްޓް. ދެން އެކަމުގަ ބަޔޮސްފިއަރ ރިޒާވް ކޮންޒަވޭޝަން ފަންޑުން އެ ބޭފުޅުން ވެދެއްވި އެހީތެރިކަން. ދެން އަދި އޭގެ އިތުރުން އެކަމުގަ އެ ޕްރޮޖެކްޓަށް ވެސް އަޅުގަނޑުމެން ބައެއް ބަދަލުތައް ފަހުން ގެނައި. ގެނައުމުގަ އެ ބޭފުޅުން ވެދެއްވި އެހީތެރިކަމަށް ހަމަ އެ ވެސް ހަމަ އަސްލު ސަބަބެއް ހަގީގަތުގަ މިހާ ހިސާބަށް އަޅުގަނޑު އާދެވުމުގެ. ދެން ހަމަ އެ ފަރާތަށް ވެސް ދެން އަދި ހާއްސަކޮށް ހަމަ މާޅޮހުގެ ރައްޔިތުން އަޅުގަނޑުމެން ކައުންސިލުން އެ ދަންނަވާލި ކޮންމެ ދަންނަވާލުމަކަށް އެ ދެއްވި އިޖާބަ އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. މި ތަންތަނަށް ކުނި އެޅުމާ، އަޅުގަނޑުމެން ބުނާ ތަންތަނަށް ކުނި ގެންގޮސް ދިނުމާ، އެކަހަލަ ކަންތައްތަކުގައި ވެދެއްވި އެހީތެރިކަން އަދި ހާއްސަކޮށް ބައްދަލުވުންތަކުގަ އަޅުގަނޑުމެން އެ ބޭފުޅުންނާ މަޝްވަރާކޮށްފައި ދެއްކޭ ވާހަކަފުޅުތަކަށް އެ ބޭފުޅުން ދެއްވި ހިޔާލުފުޅުތަކާ ހަމައެއާއެކީ އެ ހުރިހާ ކަމަކަށް. ދެން ކައުންސިލް އިދާރާގެ ތިބޭ އިދާރީ މުވައްޒަފުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ހަމަ މި ފޯރުކޮށްދެއްވާ. ދެން ކައުންސިލްގެ ސިޔާސަތުތައް މި ތަންފީޒުވުމުގަ މި އަޅުގަނޑުމެން ކޮންމެހެން އަޅުގަނޑުމެންގެ އަމިއްލަ ސިޔާސަތުތަކެއް ހަދައިގެނެއް ނޫން. ސަރުކާރުގެ ސިޔާސަތުތައް ވެސް މީގެ ތެރޭގަ ހަމަ މިދަނީ ހަމަ މަސްހުނިވެގެން. އެގޮތުން ހަމަ މިއަދުގެ ސަރުކާރުން ހަމަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވެސް އަޅުގަނޑުމެންނަށް މިކަމުގަ އެކި ގޮތްގޮތުން ހަމަ އެއްބާރުލުން އެ ދެއްވާފަ ހުރި އެއްބާރުލުންތަކާ މި ހުރިހާ ކަމަކަށް ހަމަ ވިސްނާ މި ބަލާފަ ހަމަ ސަރުކާރަށް ވެސް ހަމަ މި އަޅުގަނޑުމެން ހަމަ ޝުކުރު ދަންނަވަން. މިއީ މާޅޮހުގެ ތަޖުރިބާ. ކޮންމެ ރަށެއްގާވެސް އެ ރަށެއްގެ ނިސްބަތުން ހުރިހާ ބާވަތެއްގެ ކުނި އަބަދުވެސް އުފެދެމުންދާއިރު، ރައްކާތެރި ގޮތުގަ އެ ކުނި މެނޭޖް ކުރެވިދާނެކަން މާޅޮހު ކައުންސިލާ ރައްޔިތުން މިވަނީ ދައްކާދީފަ. އަދި ވަކިން ޚާއްޞަކޮށް ކުނިން ގަސްކާނާ އުފައްދާ، އިޤްތިޞާދީ ފައިދާ އެއިން ނެރެވިދާނެ މަސައްކަތެއްކަން މާޅޮހުގެ ތަޖުރިބާއިން މިވަނީ ދައްކުވައިދީފަ. ރާއްޖޭގެ އިތުރު އެތައް ރަށެއްގަ މިހާރުވެސް މި މަސައްކަތް ފެށިގެން ކާމިޔާބުކަމާއެކު ކުރިއަށްދާއިރު، މިއީ ހަމަ ކޮންމެ ރަށެއްގެ ކައުންސިލަށްވެސް ކުރެވިދާނެ މުހިއްމު މަސައްކަތެއް.